Welcome to the Voice of America in Khmer. Direct from Washington, the Voice of America, VOA. สวัสดีประชาชนสดับจิตใจเมตรีในขนมกำบิทิพไซตามบทสืบระบบ VOA ในริตรายทางไงปดตีปีคายมิถุนาชนามปีปอนมาภายมวยนี้ขยมลิโมริวันนังสหการในกรมซ้ายเจียคามระเพียสาสมสภากุมประยมัดปีรถเทนีวอชิงตันจะกระจับดามลูกเป็นสีสวรรค์นังจุดดามเรื่องปอดเมียนสำคัญสำคัญอนุรมตรีกาบรติฮัมริสังคมธากรรมเชียนังกายประสาทันทพิสติปรถนังสุดยุบายกระทรวงสกับบาลีกาธามนุษย์ดับเนตเทียบันสตับโดยสาจิมือโควิดดับบูนในไอพีทีในตุลาเซนเทเนลลูกไบเดนบางไฮวิทยาการบังรุงกำลังตรวจสมัติโดยสาปุษาในขนมกาบไซร์บอลวีโอเอในเรียตรายนี้ยังมีนสกไรเดกาอัมพีอนุรัมนตรีกาบอร์เตอเมริกอัมพีวิเนียวเอาตุ่มเละกาจอดประกันเลอมนตรีปะประชังนังบากลมฮอเซรีเพียบในกัมพูชีហើយនឹងសេក្រារីការអំពីមេធាវីជំរុញការស្វែងរកសកម្មជនថៃដែលបាត់ខ្លួននៅរាជធានីភ្នំពេញមួយឆ្នាំមកហើយបន្ទាប់ពីសេក្រារីការទាំងនេះយើងខ្ញុំសូមជូនភាគទី15នៃកម្មវិធី Podcast កម្ពុជាសម្លឹងទៅមុខឬ Invision Cambodia សហការជាមួយវេទិកាអនាគត Future Forum ស្ដីអំពីទស្សនវិស័យនៃប្រព័ន្ធសុខាភិបាលកម្ពុជាលោកអ្នកនាងនឹងបានស្ដាប់សេក្រារីការហើយនឹងកម្មវិធី Podcast នេះក្រោយព័ត៌មានអន្តរជាតិដែលនាំមកជូននៅលោកពិនស៊ីសវណ្ណចាសសូមអញ្ជើញលោកសវណ្ណអ្នកការទូតជាន់ខ្ពស់សហរដ្ឋអាមេរិកសង្ឃឹមថាថ្នាក់ដឹកនាំប្រទេសកម្ពុជានឹងយកចិត្តទុកដាក់ដល់ការគោរពសិទ្ធិមនុស្សនិងបើកចំហសិទ្ធិសេរីភាពនយោបាយនិងសិទ្ធិពលរដ្ឋក្រោយពីបានធ្លាក់ចុះជាខ្លាំងក្នុងរយៈពេលជាច្រើនឆ្នាំកន្លងមកនេះអ្នកស្រីវិនឌីសមិនអនុរដ្ឋមន្ត្រីក្រសួងការបរទេសសហរដ្ឋអាមេរិកបានថ្លែងដូច្នេះនៅក្នុងសនសុទ្ធសារព័ត៌មានតាមទូរស័ព្ទនៅថ្ងៃពុធគឺក្នុងពេលធ្វើទស្សនកិច្ចនៅបណ្ដាប្រទេសមួយចំនួនក្នុងតំបន់អាស៊ីអាគ្នេយ៍ដោយក្នុងនោះមានប្រទេសកម្ពុជាផងដែរហើយលោកស្រីបានជួបពិភាក្សាការងារជាមួយនឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឆ្លើយតបទៅនឹងសំណួររបស់ VA ខណៈភាសាលោកស្រីសមិនបានបញ្ជាក់ថាខ្ញុំបានគូបញ្ជាក់ពីសារៈសំខាន់នៃសិទ្ធិមនុស្សនិងការការពារសិទ្ធិសេរីភាពជាមូលដ្ឋានថាជាផ្នែកដ៏សំខាន់នៃទំនាក់ទំនងទ្វេភាគីរបស់យើងដំណើរទស្សនកិច្ចរបស់មន្ត្រីជាន់ខ្ពស់ក្រសួងការបរទេសសហរដ្ឋអាមេរិកនេះធ្វើឡើងក្នុងគណៈពេលដែលស្ថានភាពសិទ្ធិមនុស្សនិងសិទ្ធិនយោបាយហើយនិងសិទ្ធិសេរីភាពសហជីពធ្លាក់ចុះយ៉ាងខ្លាំងដោយរដ្ឋាភិបាលបានធ្វើទុកបុកម្នេញអ្នករិះគន់និងប្រើប្រាស់ប្រព័ន្ធតុលាការចាប់ប្រកាន់អ្នកនយោបាយប្រឆាំងក្នុងនោះមានលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិនិងមេដឹកនាំសហជីពលោកស្រីសឺម៉ាន់បានថ្លែងបន្ថែមថាលោកស្រីក៏បានអំពាវនាវដល់លោកនាយករដ្ឋមន្ត្រីឲ្យទម្លាក់ចោលបានឆាប់នូវការចាប់ប្រកាន់មានលក្ខណៈនយោបាយប្រឆាំងនិងអ្នកនយោបាយប្រឆាំងអ្នកសារព័ត៌មាននិងសកម្មជនព្រមទាំងបើកចំហឡើងវិញនៅលំហនយោបាយនិងសង្គមស៊ីវិលឲ្យបានមុនការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់នៅឆ្នាំ2022និងការបោះឆ្នោតជាតិនៅឆ្នាំ2023លោកស្រីសឺម៉ាន់បានបន្ថែមថាដូច្នេះសាររបស់ខ្ញុំច្បាស់ពីសហរដ្ឋអាមេរិកឲ្យខ្ញុំសង្ឃឹមថាលោកនាយករដ្ឋមន្ត្រីស្ដាប់ដោយយកចិត្តទុកដាក់ហើយលោកហាក់ដូចជាយកចិត្តទុកដាក់ក្រសួងសុខាភិបាលកម្ពុជាបានដកដង្ហើមនៅថ្ងៃពុធនេះថាមនុស្ស10នាក់ទៀតបានស្លាប់ដោយសារជំងឺ COVID-19 ខណៈករណីឆ្លងសរុបក្នុងមួយថ្ងៃមានជាង700នាក់ដែលបន្តកើនឡើងនៅក្នុងសេចក្តីប្រកាសព័ត៌មានមួយក្រសួងសុខាភិបាលបានដកដង្ហើមថាអញ្ញាធិបតេយ្យបានរកឃើញករណីស្លាប់10នាក់បន្ថែមទៀតដែលនាំឲ្យករណីស្លាប់សរុបកើនឡើងដល់230នាក់ចំណែកករណីឆ្លងថ្មីមានចំនួន750នាក់ដែលក្នុងនោះមាន716នាក់ជាចង្កំនៃការឆ្លងក្នុងសហគមន៍20កុម្ភៈនិង34អ្នកជាករណីនាំចូលដែលជាអ្នកដំណើរមកពីក្រៅប្រទេសកាលពីថ្ងៃអង្គារក្រសួងសុខាភិបាលបានរាយការណ៍ករណីឆ្លងថ្មីចំនួន616អ្នកនិងករណីស្លាប់ថ្មីចំនួន6អ្នកចុងក្រោយនេះជំងឺ COVID-19 បានបន្តឆ្លងទៅដល់សហគមន៍កម្មកររោងចក្រកាត់ដេរនិងអ្នកជាប់ឃុំក្នុងពន្ធនាគារផងដែរក្រសួងសុខាភិបាលបានបន្ថែមថាមានករណីជាសះស្បើយចំនួន653អ្នកចំនួនករណីឆ្លងជំងឺ COVID-19 សរុបនៅក្នុងប្រទេសកម្ពុជាចាប់តាំងពីការផ្ទុះឆ្លងជំងឺនេះបានកើនឡើងដល់ 31,460 នាក់កាលពីថ្ងៃអង្គារម្សិលមិញលោកជូបៃដិនបានក្លាយជាប្រធានាធិបតីអាមេរិកដំបូងគេដែលបានប្រារព្ធពិធីរំលឹកខួបនៃការបំផ្លាញសហគមន៍ស្បែកខ្មៅ
ดยกรมจุนจิตสบายโซได้บันสำหรับมนุษย์โรคดอกใบรอยเนี่ยนั่งถือไอ้มนุษย์มือมือเนี่ยมีพื้นสมัยหนึ่งในไอ้มาเช็คมนุษย์วอปทอกรีนวูดโลกบัดดันบันทลายตอนต่างท่าแต่การเนี่ยรู้เรียนมีชีวิตปีการสำหรับมังกรนั่งกรมกรุสารบอกพวกเกท่ามีการเยี่ยมปีประวัตินี้ปีมันแมนมีในท่าเรื่องนี้มันบันการล้างนิติพิบอายุตัวทอคลาสหายยุ่งขนงกูเอาเรื่องทุกข์คอยพิสานะได้เก็บมันไอ้มาปิดมันการปีมรอยชนะมนในไทยที่สามสมุยเขาสุพีนั่งไทยที่มือใครมีตัวนาในสังกัดกรีนวูดได้เติบบางกิสกอลท่าแบล็กวอลสตรีทนุเติบบางไปจีจุนใบซอพลันนั่งโดดบนพลายเจ้าในตูซาได้เมียนการความโตรปีปลิตูซาการสำหรับรังกิลนี้บังกอลักโดยการจับประกันท่าบาร์รอสใบขมายอายุต่อประมวลชนะมันเนี้ยบาร์รมลูกไม่ใส่ใบซออายุต่อประปีชนะในขนมจันดาวยุนออกจากเปจิจอนตูสวัสดบรรทบไปการสำหรับรังกิลนุการวิปหาดอกโคเกอร์นี้เติบบางบางให้มันเติบบางเกิดดังลือตูเตียงปฏิติก็ปัจจัยในปีมีการสันตานีตระจีดประดาวสำคัญแต่เลือกปัญหาประกันบุษะในอำเภอหังซาบอกผลิเหตุการณ์นี้มีการจับอารมณ์กันแต่ครั้งในขนมปปอมซับไซในวัดปทอปชีปรีลูกประธานในตระกูลไบเดนบานจูบจมวิสมาชิกใบเนี่ยได้บานรู้ชีวิตปีการสำหรับอังกฤษรัฐบาลรัฐประธานในตระกูลสหรัฐลูกโจไบเดนบานประกาศการไปทางอังกฤษมาสมัยท่ากลุ่นบานมันชุบสกามาพิบอภิวัตเปล่งในขณะนั้นบอลจำลองสัตว์ประหลาดติดในรัฐอลาสก้าได้พูดถึงโลกอัตยตาประเทศนีเทอร์เบย์โดนัลด์ทรัมป์ได้อนุญาตให้คุ้มครองในบทตามสกัดริการ์บอตีพนิเงียสารพอลเมียน AFP อาลูกในเนียงจิตติเมตรัยในขนมกาบไซร์บอวิโอเอจีบันโตบันโตอับเตนี้ลูกในเนียงน้ำมันสับสกไดเดกาอัมปีอนุรบันตรายกาบอร์เตอเมริกอัมปีวินิวเอาตุ่มแหลกกาจาวประกันเลอมันตรายปะประชังนังบักลมฮอเซรัยเพียบในกัมพูชีให้นังสกไดเดกาอัมปีเมทีวีจุมรนกาสไปนิรกสกามจุนไทยและบัดครูในรีจิตินิพนมเปิ้ลมวยชนะหมอกเฮยบันโตปีสกไดเดกาเตียงนี้ยังขยมสมจูนเพียตีดับรำในกัมพูชีพอดแคสกัมพูชาสำลังเติมมกหรือ Invision Cambodia สหกาจมวยเวทิกาอนาคต Future Forum สดายอัมปีตุสนาวิสัยในประปอนสกาพิบาลกัมพูชาออโลแนเนียงกำปงแต่สดับกาบสายระบอบ VOA ปีรอดเทนีวอชิงตันอนุรัมนตรายกาบอร์เตอเมริกได้บานบำเพ็ญตุสนาเกิดในกัมพูชีกาปีทั้งไงอังกีบานอำเภอวิเนียวอัยญาเทอกัมพูชีตุ่มเละจาวบอดจาวประกันประชังสมาชิกคณะปะจุมตัวนั่งจุมรินอัยกัมพูชีบากลมฮอเซรัยเพียบสำหรับกาบอชนาวในชนามปีปอนมาเผยปีนั่งชนามปีปอนมาเผยใบข้างหมกนีก็บรรทายมนตรายรถทาพิบาลกัมพูชีบานเดือกลางท้านี่กรณ์ตายเจกาอัมพีวินิวได้มันอาจเมียนอัตปลเลอตุลาการบกัมพูชีนุตีลงนำสุภะปัญญาเรียกาไอวีโอเอปีริจเทนิพนมปิงโดยต่อเตยอนุรัฐมนตรีกาบอร์เตอเมริกเนสเรย์เวนดี้เชอร์แมนบานอัมพีวินิวไอรถทาพิบาลกัมพูชีตำเละจาวเชียบันต้อนในบทจอบประกันได้เมียนและคณะนโยบายประชังนั่งสมาชิกคณะปะประชังเนสซาปอร์เมียนนั่งสกรรมจุนเนียเนียมนตรีลำดับที่ปีในกระทรวงการบอร์เตอเมริกก่อจองเคืองการบักลมหอเสรีเพียบขนมประเทศกัมพูชีดำใบเทียนการบอชนาทมวยได้เมียนเพียบเสรีในชั่งกลอยการอัมพีวินิวนั่งจมรอยนี้ทเวลังอัมลองเปเนสไรหมอบบงปิงเทศนาเก็กในกัมพูชีกาปิดไงองเกียดาวเนสไรบรรจุจมวยลูกในยุโรปมันตรีฮุนไซน์รัฐมนตรีกาบอร์เตกัมพูชีเมดอนนอมปะประชังลูกกำสขาหนึ่งมันตรีองการสังคมซีเวิร์มวยจำนวนอนุรัฐมนตรีกาบอร์เตกรอมรัฐบาลลูกประเทศเนเธอร์แลนด์โจไบเดนก็บานตัวตุ้ยไอรัฐาปิบาลบักหลังเว้นในลมหอนโยบายหนึ่งลมหอเสรีเพียบสำหรับประชีพประวัติเพื่อสกรรมเพียบนำมนกาบอชนาทคมสังกัดในชนามปีปอมมาภัยปีหนึ่งกาบอชนาทเจี๊ยชนามปีปอมมาภัยใบผ่องได้เนสเรย์เจาะสุพิบเนียกามาเชื่อมันโดเซมันโดกัมพูชีได้บานโจรุ่มขนงจุมโนบจิมวยเนสเรย์ชามันบันทลายท้าการเลือกล้างระบอบอนุรัฐมนตรีกาบอร์เตอรูปนี้ฉลองมันจังปีกาเวิลด์ตลับเนื้อตุนตีระบอบสหรัฐอเมริกจมพัวกาพดาวลางวิงตื่นเลือดเซมันโดนังฤทธิปจิตาปไตในดอมบอนฮาเซียคเนกโดจิกาจองเคืองกาสดาลางวิงในสถานเพียบเซมันโดนังนโยบายในกัมพูชีจมวิงกาอัมพีวันิวเอาตำเละจาวบัดจอบประกันประชังหนึ่งอดีตสมาชิกคณะปะประชังเนสซาปรมิ้นนังสิกรรมจุนนโยบายนังกาปงริกลมหอสไรเพียบนังนโยบายเนสไรเจาะสเพียบบันเลือกหลังทา
รัฐาภิบาลกัมพูชีมีตำนวนข้อตรึกขนงการธนีธาประปวนดักนอมขนงสังคมมีแหลกขณะลทธิปัญชีธปไตยนั่งกรุบตามประปวนไปหุขณะปะนโยบายหรือขณะปะนโยบายจมรกกระโดดจีจบับอันตรจีดเนสไรบามันเจธาวันใดจำบัดนู้คือถัดเลยชั้นเตะหรอบอกรถท่าบ้าได้ตรึกอย่างไม่บางห้างเลยการประยาเจ็ดหรอบอกครูนโดยเป็นยินใจในขนมฉบับจีดตัวอย่างในรถทำเงินเยอะให้นั่งการประตูสกอลในหลีกขตุกอันระจีจีจ้านได้ประเทศการเชียร์เยอะถึงนี่ในหลวงพ่อสุขุมศิวะนั่งจานเนี่ยใส่บ้านมันไทม์ท้าคือยังตอนไหนเธอยังไม่เอากรรมเกี่ยงสักกิดได้ตามมีเกี่ยงนั่งปัดประกอบแมนกรอนแต่ยังใหญ่หรือก็ยังจานเลยก็ได้คนใต้เจ็ดได้ตัดผิดเจ็ดได้โปรดมันอ้ายมีสตรีผิดเป็นในหนึ่งการอ่านวัดตัดประกอบล้วนให้เราไปชมในการยียีหรือก็การกลมเรียนกลมให้ส่วนเสริมยังมันอ้ายสมรจานเตจ่ากัญญากรรมโนวิชาโกนไซร์บอลลูกกรรมสกขาบันบังฮอซ่าในเลือกแกในทวิตเตอร์เพลการบอกกัญญากาปิไทยองเกียจีเพียซาองเล่ได้ระบานปลายสมรู้ขนมในดามท้ายื่นสังคมท่าแต่อาสนะกิจนี้นังจีการกลางดมลึกในการระบอบดักนอมในกัมพูชีท่าสหรัฐอเมริกบรรทออตามดานอย่างบุดม้วมปีสุดนังกาบังพลายเดทิปจีทปไตในกัมพูชีกระโดดจีตัวนตีระบอกกัมพูชีจีเนตตัวคอตรมุยในขนมดมบอลโลกภัยสีพานเนี่ยน้องเปียรถทาปิบาลกัมพูชีบันทลายปรับ VOA ในทางไอปุ่นนิทาการอำเปียวนิ้วออยเมียนการตุ่มเลียบอดจอประกันเลือนเนี่ยนโยบายปะประชังมันอาจเมียนอัตโปลเลือสัตว์สำไรกระบอตุลากากัมพูชีนูเตโลกภัยสีพานบ้านมันต่อท่าจำนวนการปิดไงองเกียระเบียงโลกนิยมรัฐมนตรีฮุนไซน์นังเนี่ยใจเวนดี้เชียร์แมนคือประกอบด้วยเพียบเวจเมียนได้เป็นดาวสำคัญเลือกเกษตรปฏิบัติการระเบียงกัมพูชีนังสหรัฐอเมริกในทางไอปุ่นนี้กระทรวงการบริเตกัมพูชีบันเจงสิกได้ประกาศปอร์เมียนมุ้ยอัมพีเลตพอในเกตประชุมนี้ปัญไตมันมันเลือกล้างอัมพีกาปรุยบารมอัมพีปัญหาสัตว์มนุษย์ในกัมพูชานุตีกระทรวงการบริเทศบานในดังท้าโลกนิยมรับบรรทัยหุ่นสายบานมันเจาะฉบับอัมพีสถานเพียบในมูลฐานกองตอบจึงตะเรียมนังบานนมลึกปีกาปัญญาดอมเมืองมัดระบอรถทาปิบาลกัมพูชีขนมกาไทยระซานังกาเปียไอกรีกอัพเชียกรดนังอัฐปัตยเพียบระบอขลุ่นแต่งนโยบายในขนมประเทศนังเกตกาบริเทโลกเมียนี้เนี่ยวิเพียนโยบายนังสองกลุ่มมันเมียนจำเนื้อท้านังเมียนการตำเลาะบัตรจอประกันนามมุ้ยมาเลือเนี่ยนโยบายหรือสกามจุนนังการบักลมหอนโยบายหลังวิ่งตามการอัมพีวันิวระบออนุรัฐมนตรีกระทรวงการบริเตอเมริกนูเตกลายปีกาบังฮันโกจมหอปีสมณะรัฐาภิบาลเรียงคลุนโลกบันทายท้ากูแต่เมียนเก็กปีเพียซาดอลไลมวยเทียดในปีประปอนอนุกรุปุนได้อเมริกดอลออยกัมพูชีได้นี้อาจจมร้อยอเมียนกาบักลมหอประชีธปไตยนังเสรีเพียบในกัมพูชีโลกเมียนี้บ้านมันต่อท่าอาจมีลัทธิเพียบในขนมกามันตัวสกอลกาบอชนาทในขังมุกประเทศบาสหรัฐอเมริกโยเคิร์นท้าลมฮอนโยบายนังลัทธิประชาธิปไตยมันมีเพียบประสาลางนูตีสำหรับเปกัมพูชีบรรทออถัดในกรามอัตโปลระบอชนได้อนุรัฐมนตรีกาบอร์เตอเมริกบานจมร้อยอาการดักนอมในกัมพูชีและซาจมฮอตลยาเพียบนังไอกระดิกเพียบปีเดือนนี้พนมปิงขยมนำสุเพปัญญา VOAលោកអ្នកនាងកំពុងតែស្ដាប់ការផ្សាយរបស់ VOA សំឡេងសាររដ្ឋអាមេរិកផ្សាយពីរដ្ឋធានី Washington អរិយ្យពេល1ឆ្នាំមកហើយដែលសកម្មជនថៃម្នាក់បានបាត់ខ្លួននៅរាជធានីភ្នំពេញដោយមិនដឹងដំណឹងនៅទីណានោះទេសំណុំរឿងនេះកំពុងស្ថិតក្នុងដៃតុលាការរាជធានីភ្នំពេញក្រោយពីបងស្រីរបស់សកម្មជនថៃរូបនេះបានចូលខ្លួនមកតុលាការកម្ពុជាកាលពីចុងឆ្នាំ2020មេធាវីលើកឡើងថាតុលាការមិនទាន់បញ្ចប់ការស៊ើបអង្កេតករណីនេះនៅឡើយទេដែលពួកគេជំរុញឲ្យពន្លឿនបន្ថែមលោកសុនរិនរាយការណ៍ឲ្យ VOA ពីរាជធានីភ្នំពេញដូចតទៅក្រុមមេធាវីរបស់សកម្មជនថៃដែលបាត់ខ្លួននៅរាជធានីភ្នំពេញអស់រយៈពេល1ឆ្នាំមកហើយបានជំរុញឲ្យអាជ្ញាធរកម្ពុជាបន្តស្វែងរកលោកវ៉ាន់ឆាលឹមសត្វសាសិទ្ធដែលត្រូវបានចាប់ដាក់ក្នុងរថយន្តមួយក្នុងខណ្ឌជ្រោយចង្វារាជធានីភ្នំពេញកាលពីថ្ងៃទី4ខែមិថុនាឆ្នាំ2020សំណុំរឿងនៃការបាត់ខ្លួនសកម្មជនថៃដែលកិច្ចពីការចាប់ខ្លួនរបស់អាជ្ញាធរថៃស្ថិតក្នុងដៃរបស់តុលាការកម្ពុជាកាលពីខែធ្នូឆ្នាំ2020ចៅក្រមស៊ើបសួរនៅសាលាដំបងរាជធានីភ្នំពេញបានសាកសួរបងស្រីសកម្មជនថៃរូបនេះប៉ុន្តែមេធាវីលើកឡើងថារហូតមកដល់ពេលនេះ
มันตอนเมียนปอดเมียนเอาไว้บันทามปีตุลาคาจะตอนนังกาเซอร์บังเกตในเตโลกซำจำร้านเมทวีจนจิตขมาดำนางออยกรมกรัวซาระบอสกรรมมาจนไทยได้บัดขลวนทลายเนื้อท้ายปดในท้าบรรทออปีบองใส่ระบอสกรรมมาจนคือเนื้อใส่ซีธนนสัตสาสิทธิ์บานลางพระดอจำร้ายดอตุลาคากัมพูชีเมทวีมันตอนบานตัวตัวปอดเมียนปีตุลาคาแต่ตอนนั้นรัฐบาลในกาเซบังเกตในหลายเตโลกจำรวนเอาตัวลักกากัมพูชีปนเลื่อนกาเซบังเกตนี่ยื่นมาในเนี่ยทั่วตามแต่ที่โดยจำรวนโดยสนาสมเอาจักรมศัตรูเป็นตึกเป็นศัตรูนองเรื่องในการนักกรรมนั่งในงูมดจุงมุนเยอะนะโลกเมทวีบรรทอดท่าบองไซระบอสกามาจนไทยตายตายแต่ตอนหมอกเมทวีดำนางในกัมพูชีส่วนนอมอมปีปัจจุบันเพียบในกาเซบังเกตระบอตุลากาโลกวันเฉลิมสัตสาสิทธิ์อายุ39ชนามสกรรมจนไทยตรกิริกาธาตรบานจับปุงรถกาปิดไทติบูนคายเมโทนาชนามปีปอนมาเผยปีกบายคอนโดได้โลกสนะเนอร์ขนมคันชโรยจังหวะเรทนีพนมเปงนังบัดดำนังระหดมาดาเปนีโปลิกัมพูชีบานในดังทาคลุ้นมันเมียนปอดเมียนอมปีกาบัดคลุ้นหายกอมันเมียนพอตามบัญเจธาสกรรมจนไทยนุเปิดจีบัดขลวนในกัมพูชีนุเตโปลีกัมพูชีดังเตียธามาจากคอนโดบานเลิกลางธาเหมือนเมียนชมัวนั่งเหมือนได้เคยรูประบอสกรรมมาจนไทยสนะในคอนโดนุเตปนตาเนี่ยรู้ในขบายนุทรปราบวิโอเอธาเปิดจีเมียนกาจับบุรอจนเจียไทยโจลขนองรถยนต์ปอขมาอุ้มเครื่องหายกล้องสวัสดิภาพกับบานบังไฮวิดีโอรถยนต์บักจังปีกันไลน์การ์ดแฮดดอยเมียนซันเตสก์คอนโดรถจอรถลางผ่องได้จำนายเนสไรพรแผนคองกัดชนคิดแนตอสูมาเตจนเจียไทยได้พดอจำนวยเพลชบับดอเนสไรซีถนนเมียนภาษาทากรมกรัวซาระบอสกรรมจนไทยได้บัดขลวนบานจำรุนนังสูนอมจีบรรทบรรทบอมปีกาเซบังเกตระบอตุลากากัมพูชีปนตายมันเมียนปอดเมียนเอาไว้ตัวแต่ซอจำนายเนสไรซีถนนบองไรสกรรมจนไทยได้บัดขลวนปราบวีโอเอในทางไงปนในท้าเนสไรบานบัดบองกระไดสังคมตะเลอตลากากัมพูชีลบพลังสพอลได้เติบแต่ตะบานตายตังจีเนี่ยนอมเปี้ยดำนางอายกาออมสาราดำบงเรทนิพนมเป็งกาปิคายอุสเพียมันตอนอายอธิบายเลอสำนมเรื่องนี้บานเตโดยทาโลกนังสราวเชียวเมือไอกษาจิมอนสันตลากากัมพูชีบานจอดอัญญาจนได้มันสก้อนมกขนองดำนาเรื่องจับบังแข็งคมขลวนนังปราประหวดคอฉบับขนองกาดันในบัดขลวนโลกวันเฉลิมนี่ได้นอมออยเมียนกาก็หันเจอเนี่ยใส่ซีถนนได้จีบองใส่มกกัมพูชีพดอสักให้กามกาปิคายธนุชนำปีปอนมาภัยกาลนุบองใส่ระบอสกรรมมาจนไทยบานบังฮันพอตางเต้าตลากาได้เป็นเจ้าทาพระโอนปรอระบอเนี่ยใส่เปิดจีบัดครูนกัมพูชีแมนได้เมียนบอระใบเนี่ยจับยอดขนงรถยนต์รวยบากเจงเต้าตามบันไดพระเจดเลยประมวยชูเต้าโกดาวขนงขาดกับปงจามโลกออมสมอาร์ตนายกรองตัวบรรทุกการไปที่คลอมเมอร์ในองค์การสัตว์มนุษย์ลิกาโดมีประสาทาตุลาการนังสมัติกิจเปียป้อนตรายตายคัดคำสราวเชียวเลือกการในนี้ดำใบอกรมครัวซาระบอสกรรมจนไทยบัดขลวนตัวยกบานโลกวันเฉลิมสัตสาสิทธิ์บานเพียขลวนมอกจรกาในกัมพูชีกรอยรอดประหาไทยชนามปีป้อนดับบุญให้โลกจีเนริกุลมันสนใจมอดดอลรอดทาปิบาโยธีดักนอมดอยโลกประยชน์จันโอจ้าได้ปัจจุบันจีนในโยรมันไตรไทยกรมครัวซาบัญเจธาโลกบานปราปราลิคัดฉลองได้จนจิตขมายโจลมอกกัมพูชีผ่องได้รีกาปิริธนีพนมเป็งขยมสุนารินVOA The Voice of America VOA อาลงในเนียงเจตีเมตรัยต่อติดติดนี้สำลงในเนียงสดับเพียตีดับรัมในการวิธีพอดแคสต์กัมพูชีสำลังเติมมกหรือ Envision Cambodia สหการจมวยเวทิกาอนาคต Future Forum สดายอัมปีตัวสนาวิสัยในประปอนสกาพิบาลกัมพูชีนี่คือจีกัมวิธีพอดแคสต์กัมพูชีสำลังตะมุกหรือ Envision Cambodia ได้จิกัยพิพิษาดอสีจมรืออัมปีอนาคตกัมพูชีในชนามปีป้นสายสับสุดสัปดาห์ปริมดนิ่งคิมเต็นสกสเรนด์ชินะรีบจำการวิธีพอดแคสต์กัมพูชีสำลังตะมุกเพียตีดับปรามนี้
สุขภาพมีสาระสำคัญสำหรับบุคคลเมเนะเมเนะหายวิรตายจำบัดสำหรับการจำร้านระบบสังคมจิตมวยวิสัยพลัตกรรมได้ชี้กบาลมาสินเสตกิจดอจำบองมวยในขนมประเทศทีมเตี้ยนในกำลังพลกรรมดอสกรรมชลิฟไว้นั่งประกอบดาวิสุขภาพละอมมวลบัดสินจีสุขภาพระบบปวดเพชรร้านขนมประเทศมวยร่องกายยียีปีจำงื้อนั่งรบเซมเซงนุกกาดาตุมกนั่งการจำร้านก็มันไอติรุ่ยพองได้ហើយវិស័យស្នូលដ៏សំខាន់មួយដែលជួយទ្រទ្រង់សុខមាលភាពរបស់ពលរដ្ឋនោះគឺវិស័យសុខាភិបាលវិស័យនេះដើរតួនាទីដ៏សំខាន់ក្នុងការធានានូវកម្លាំងពលកម្មដ៏រឹងមាំមួយក្នុងប្រទេសតើប្រព័ន្ធសុខាភិបាលនៅកម្ពុជាមានលក្ខណៈយ៉ាងដូចម្ដេចហើយតើកម្ពុជាអាចធ្វើនិងត្រូវធ្វើកិច្ចការចាំបាច់អ្វីខ្លះទៀតដើម្បីសម្រេចបានប្រព័ន្ធសុខាភិបាលមួយដែលប្រកបដោយសមភាពសមធម៌និងគុណភាពនៅប្រទេសកម្ពុជាយើងយើងអត់ទាន់មានប្រព័ន្ធថ្នាក់ជាតិណាមួយដែលផ្ដល់ជូនសេវាថែទាំសុខភាពឲ្យប្រជាពលរដ្ឋគ្រប់គ្នាដោយមិនគិតប្រាក់ទេអញ្ចឹងការរៀបចំឲ្យមានប្រព័ន្ធហិរញ្ញវត្ថុដែលអង់គ្លេសហៅថា financing system ណាដើម្បីទ្រទ្រង់ការគ្រប់គ្រងសុខភាពជាសកលនេះវារឹតតែពិបាកសម្រាប់ទៀតសម្រាប់ប្រទេសកម្ពុជាអញ្ចឹងរដ្ឋត្រូវយល់ខ្លួនឯងថាត្រូវស្វែងរកថវិកាមកទ្រទ្រង់ប្រព័ន្ធនឹងរបៀបម៉េចត្រូវបែងចែកថវិកាសម្រាប់វិស័យសុខាភិបាលរបៀបម៉េចចំណាយយ៉ាងម៉េចឲ្យមានប្រសិទ្ធភាពនេះគឺជាសម្ដីរបស់លោកស៊ុនឆៃលៀងសាស្ត្រាចារ្យផ្នែកស្ថិតិនៃសាកលវិទ្យាល័យមួយនៅរាជធានីភ្នំពេញលោកឆៃលៀងបានស្រាវជ្រាវនិងសរសេរអត្ថបទមួយជំពូកស្ដីអំពីវិស័យសុខាភិបាលនៅកម្ពុជានៅក្នុងសៀវភៅ Cambodia 2040 ឬកម្ពុជាឆ្នាំ2040ដែលត្រូវបានបោះពុម្ពផ្សាយដោយវេទិកាអនាគត Future Forum បាទសូមជម្រាបសួរលោកស៊ុនឆៃលៀងបាទជម្រាបសួរលោកស៊ុនណារិននៅក្នុងភាគទី15នេះលោកស៊ុនណារិនអ្នកសម្របសម្រួលកម្មវិធីឲ្យ VOA ប្រចាំរាជធានីភ្នំពេញពិភាក្សាជាមួយលោកស៊ុនឆៃលៀងអំពីទស្សនវិស័យនៃប្រព័ន្ធសុខាភិបាលនៅកម្ពុជានិងកិច្ចការដែលកម្ពុជាចាំបាច់ត្រូវធ្វើដើម្បីធ្វើឲ្យអនាគតនៃវិស័យមួយនេះមានភាពប្រសើរឡើងបាទលោកឆៃលៀងអបអសាទរដែលលោកបានបង្ហាញទស្សនវិស័យរបស់លោកទាក់ទងនឹងវិស័យសុខាភិបាលក្នុងប្រទេសកម្ពុជាដែលជាវិស័យអាទិភាពមួយក្នុងប្រទេសឆ្នាំ2040ដែលមានរយៈពេលប្រមាណ20ឆ្នាំទៀតហើយលោកជាបញ្ញវន្តម្នាក់ប្រកាសជាមានទស្សនវិស័យវែងឆ្ងាយអំពីវិស័យសុខាភិបាលនេះការទស្សន៍ទាយក៏ដូចជាការដាក់ទស្សនវិស័យវាទាមទារឲ្យមានការសិក្សាច្រើននិងការវិភាគលើស្ថានភាពជាក់ស្ដែងខ្ញុំបានអានការសរសេររបស់លោកតកតងនឹងវិស័យសុខាភិបាលក្នុងសភៅកម្ពុជាឆ្នាំ2040 Cambodia 2040ដែលរៀបចំដោយអង្គការវេទិកាអនាគតហ្នឹងហើយក្នុងនោះខ្ញុំបានចាប់អារម្មណ៍មែនទែនដល់ពេលដែលលោកបានលើកឡើងអំពីពាក្យមួយដែលគេហៅថា UHC ដែលភាសាអង់គ្លេសយើងអាចនិយាយថាជា Universal Health Coverage ដែលយើងអាចបកប្រែជាភាសាខ្មែរថាការគ្របដណ្ដប់សេវាសុខភាពជាសកលឆ្នាំ2040ផ្ដោតទៅលើឆ្នាំ2040សំទោសឆ្នាំ2030គឺមានរយៈពេលជិត10ឆ្នាំទៀតតើលោកអាចពន្យល់បន្ថែមបានទេថាហេតុអ្វីបានជា UAC នឹងមានសារៈសំខាន់ក្នុងប្រព័ន្ធសុខាភិបាលកម្ពុជាបាទលោកនរិនដូចអ្វីដែលលោកបានលើកឡើងអំបញ្ញមិញណាថាវិស័យសុខាភិបាលជាវិស័យអាទិភាពមួយក្នុងចំណោមវិស័យផ្សេងៗទៀតនៅប្រទេសកម្ពុជាយើងបាទវិស័យសុខាភិបាលជាវិស័យអាទិភាពនេះបើតាមយោបល់របស់ខ្ញុំគឺដោយសារតែសារៈសំខាន់នៃសុខភាពសាធារណៈអញ្ចឹងហេតុអីសុខភាពសាធារណៈសំខាន់ដូចយើងឃើញជាក់ស្ដែងណាក្នុងស្ថានភាពបច្ចុប្បន្នប្រទេសកម្ពុជាយើងកំពុងតែប្រឈមនឹងការរាតត្បាតនៃជំងឺ COVID-19 ដែលបានប៉ះពាល់ខ្លាំងមែនទែនទៅលើសុខភាពរបស់ប្រជាពលរដ្ឋឬសុខភាពសាធារណៈនេះឯងបាទអញ្ចឹងពេលដែលសុខភាពសាធារណៈនឹងចុះខ្សោយដោយដែលយើងបានឃើញមនុស្សគាត់ឈឺប្រជាពលរដ្ឋមិនអាចចេញពីផ្ទះទៅប្រកបអាជីវកម្មជាដើមនឹងវាធ្វើឲ្យប៉ះពាល់ទៅលើសុខុមាលភាពសង្គមផលិតភាពការងារហើយនិងការអភិវឌ្ឍសេដ្ឋកិច្ចអញ្ចឹងប្រទេសដែលអាចអភិវឌ្ឍទៅមុខលឿននឹងចាំបាច់ត្រូវតែបង្ការកុំឲ្យមានបញ្ហាទាំងអស់ហ្នឹងឯងដែលប៉ះពាល់ទៅលើសុខភាពសាធារណៈបាទ
จังนำไปถึงนี่อ๋อบ้านในในการทายตัวสกปรกสาธารณะได้เราเอาไว้ยังเถิดแต่บางการหนึ่งอ่านว่าได้บ้านใน universal healthcare coverage หรือแต่ทำไมยังหาทางการกลุ่มดับเสวนสกปรกจะสกอลนั่นจังตลอดมาสำนวนบอลลูนการกลุ่มดับเสวนสกปรกนั่นจะไอ้ให้วิมินสารสำคัญไอ้จังบัดตามนิยมในอุปกรณ์การสกปรกไปพบโลกนะการกลุ่มดับเสวนสกปรกจะสกอลนั่นวิจัยปปอนมวยได้ปอลเอาไปเชื่อประโยชน์ในเสวนสกปรกแต่ปุกกฎเดียวกันแต่การกาปีแต่การเอาปรุงการเชื่อบาเชื่อดาวนั้นให้เสวนาหนึ่งอ๋อนั้นวิมีนคนเพียบนั้นประสาทเพียบให้นั้นมันทั่วเอาไปเชื่อประวัตินั้นมีการหลุมอ่ะภายในลอยแกะภายในอะไรมาทั่วเตะไปได้กฎตัวบานเสวนาถึงอ๋อนั้นบ้านเป็นเยสสามัญต้องคือเต่าเป็ดอัดเสาอ๋อลอยแฉนลูกนั้นจำในสาระสำคัญใน UAC นี่วิมีนจะการประเทศมือจำนวนเลือสกอลโลกนั้นจัดตุกทาเสวาไทยตอมสกปรกนั้นจีสัตว์บอกบกโกลบันในทาประชีพประรดกรูปก็มีสัตว์ขนมกาตัวบานกาไทยตอมสกปรกนั้นการประชีพบานจมือดาวมันบารมีปัญญาหรือแกจังก็มันจำใบตะลุกได้ทลีจบสมบัติหรือใจลอยเก๋ดำใบตะเมยจมือจังวิช่วยเอาประชีพประรดกรุบขณีนั้นจีบเสะประชีพประรดได้เกย์ก้อนนั้นตัวบานกาไทยตอมสกปรกบานนั้นประชีพบานสกปรกดอยมันจำนายประจานจังเวียกัดมันทอยเพียบเกี่ยวกับบ้านมวยกำรัดอันนั้นตีมวยตีปีเวียช่วยพัดนู้นเสวนาสกปรกมวยได้เมียนสตองดารวมมวยจังเปย์ได้ยังเมียนเสวนาสกปรกเมียนสตองดารวมมวยยังเมียนคนเพียบมวยประหารคนนี้จังเวียไอ้กัดมันทอยบ้านนู้นอ่ะสมเพียบเสวนาไทยตอมสกปรกนั่งខុសពីយុវជនកម្ពុជារាប់ម៉ឺនអ្នកផ្សេងទៀតលោកស៊ុនឆៃលៀងមានឱកាសទៅសិក្សានៅសហរដ្ឋអាមេរិកតាំងពីថ្នាក់វិទ្យាល័យគឺថ្នាក់ទី11និងទី12កាលពីឆ្នាំ2012ដោយទទួលបានអាហារូបករណ៍ទៅសិក្សាកម្មវិធីបាក់ឌុបអន្តរជាតិនៅសាលា United World College ក្នុងរដ្ឋ New Mexico ពេលបញ្ចប់ការសិក្សាកម្រិតមធ្យមសិក្សាថ្នាក់វិទ្យាល័យលោកឆៃលៀងដែលមានស្រុកកំណើតនៅក្រុងសេរីសោភ័ណខេត្តបន្ទាយមានជ័យក៏បានទទួលអាហារូបករណ៍មួយទៀតដើម្បីបន្តការសិក្សាថ្នាក់បរិញ្ញាបត្រផ្នែកការអភិវឌ្ឍសេដ្ឋកិច្ចនៅសាកលវិទ្យាល័យ Lewis and Clark ក្នុងទីក្រុង Portland រដ្ឋ Oregon សហរដ្ឋអាមេរិកក្រោយពីបានបញ្ចប់ការសិក្សាថ្នាក់ឧត្តមសិក្សាក្នុងឆ្នាំ2018លោកឆៃលៀងបានចូលបម្រើការងារនៅធនីកាឯកជនមួយនៅទីក្រុង Portland បានមួយរយៈនៅពាក់កណ្តាលឆ្នាំ2019លោកក៏បានត្រឡប់មកប្រទេសកម្ពុជាវិញហើយបានចូលបម្រើការងារនៅធនីកាឯកជនខាងផ្នែកស្រាវជ្រាវទីផ្សារនៅទីក្រុងភ្នំពេញសប្តាហ៍នេះលោកឆៃលៀងក៏ជាគ្រូបង្រៀនម្នាក់ផ្នែកស្ថិតិនៅសាកលវិទ្យាល័យមួយក្នុងទីក្រុងភ្នំពេញផងដែរជាកូនអ្នករកស៊ីម្នាក់ក្នុងសង្កាត់អូអំបិលស្រុកសេរីសោភ័ណ្ឌខេត្តបន្ទាយមានជ័យលោកស៊ុនឆៃលៀងបានក្លាយជាបញ្ញវន្តម្នាក់ដែលបានកត់ត្រាស្នាដៃនិងឈ្មោះរបស់លោកក្នុងសៀវភៅកម្ពុជាឆ្នាំ2040ដោយលោកបានសរសេរនិងស្រាវជ្រាវអំពីវិស័យសុខាភិបាលបាទលោកឆៃលៀងចាប់អារម្មណ៍មែនតើដែលលោកបានរៀបរាប់អំពី UAC នេះខ្ញុំចាប់បានពាក្យមួយចំនួនដែលលោកបានលើកឡើងអំពីថាសេវាសុខភាពសាធារណៈវាជាសិទ្ធិបុគ្គលហើយកាលណាប្រជាពលរដ្ឋឈឺគាត់ទៅមន្ទីរពេទ្យគាត់ទទួលបានសេវាដែលមានគុណភាពមិនសូវជាអស់លុយច្រើនដោយមិននាំឲ្យគាត់លក់ដីធ្លីអីជាដើមអញ្ចឹងខ្ញុំបានចោះទៅយកព័ត៌មានច្រើនដែរនៅតាមបណ្ដាខេត្តតទៅនឹងផ្នែកសុខាភិបាលនេះហើយខ្ញុំបានឃើញថាប្រជាជននៅតាមជនបទហ្នឹងគាត់ពិបាកខ្លាំងរឿងឈឺស្កាត់ហ្នឹងមានន័យថាតាណាគាត់ឈឺហ្នឹងគាត់ត្រូវទៅយើងថាគាត់ទៅខ្ចីលុយគេដើម្បីព្យាបាលហើយនៅពេលដែលគាត់ខ្ចីលុយគេធម្មតាគាត់ត្រូវបង់សងការប្រាក់អីហោហាយទោះបីជាលុយហ្នឹងជាការខ្ចីជាស្ថាប័នមីក្រូហិរញ្ញវត្ថុឬក៏ការខ្ចីជាឯកជនខ្ញុំចង់ដឹងការយល់ឃើញរបស់លោកតើលោកយល់ឃើញបែបម៉េចថាប្រជាពលរដ្ឋខ្មែរគាត់អាចធ្លាក់ខ្លួនក្រថែមទេបើសិនបើគាត់ត្រូវព្យាបាលជំងឺហ្នឹងហើយអាហ្នឹងវាតាក់ទងជាមួយនឹង UAC យ៉ាងម៉េចដែរលោកអាចបញ្យល់កន្លែងហ្នឹងបន្ថែមតិចទៀតទេបាទលោកអ្នករិនអញ្ចឹងមានការសិក្សាកន្លងមកច្រើនពីបញ្ហាសុខភាពហើយនិងភាពក្រីក្រការសិក្សាមួយចំនួន
ลิกลางทาเพียบไกลก่อนได้บรรดาลอยไปเชียบรอดเมียนสกปรีมันอบ่าการศึกษามาจำนวนเตียนนั้นก็เลิกลางทากระตาสกปรีนั้นเชียร์ฤกโกลได้ทเวอไอปเชียบรอดเงียบประชมในการทะเลคนเก่าจึงอำนาจอำนาจมวยน้าก็เติมเต้าได้ผู้ยืนอายุสอบจมูกเคลียบ้านนะทาเพียบไกลก่อให้นั้นสกปรีนั้นเวียเมียนตำแหน่งตำนองจมูกเคลียเวีย correlate เคลียจึงบ่ยังกะเล็กเมื่อประเทศกัมพูชายังวิ่งประชาชนได้รู้นตามตีชนบทนั้นเพียรชันมอกปีกหัวซาได้เมตประจำนวนเตียบอันนี้บ่ยังไปตามรถไฟกาหรือบ่วิเชียร์สถานสเตตเชียร์ในชั้นนำปีปอนด์ดับไปสมุยเพียร้อยในประชาชนกัมพูชาตับบุญเลียนเนี่ยรู้นตามชนบทนั้นกดโรบานประจำนวนนั้นตามร้อยสามสิบแปดตลาดขนมข่ายบ้านหรือมันเนี่ยโรบานตามตลาดขนมไทยจังยังเคยยันทางไฮไอบานเจียปุกกดชื่อชันจังประจำโนบอกกอดปนังกอดอดเมียนระดับเพียบตัวจำนายตัวเลือกการทายตอมสกับเพียบแต่ปวดกอดตัวกายจังสบไปแต่มาหอบไปห้าแต่เมียนเชื่อวิเชียรตัวต้องสกับเพียบนั่นก็เส้นแต่อดเมียนระดับเพียบแต่ยังพองจังไอ้กอดปวดกอดงี้นั่งประชมในการชื่อสกัดให้ไปได้ชื่อสกัดกอดงี้ประชมในการแถลงรุนกราวทายเตียบแต่สายตีมุ้ยนู้สกมาเยิ้งเพียจานยิงไปชื่อสกัดตัวเป็ดไอ้มาดองยิงจำนายลอยปีหอบเปล่ากลุ่นไอสเตอร์แต่ต่างส่งมองตลอดทริปชีบ้าหนึ่งการทายตอมสกปรีนี่ภาษาอังกฤษจะเรียกว่า out of pocket spending on care system ยังปังไปตลอด out of pocket spending นั้นคลังเหมือนเต้นซึ่งแต่ห้าสิบปอนด์เปอร์พีโรยในการจำนายเลยการทายตอมสกปรีจังอันนั้นแต่การทายตอมหนึ่งชีบ้าเลยวิมีนการจำนายเซนเตียโดยที่การทัวร์ดำเนาเตอร์มันตีเป็ดการสนาไซการจำนายมันเพลวการจีจานดอนเนี่ยได้พอดอสวาสุพิบกอดนั่งเตียบจึงการจำนายนั่งวิจารณ์หนึ่งเต็นทีปีกอดประชมหนึ่งการบัดบองประจำโนนขนมกุศาโดยสายบัดซึ่งเชียกุศากอดมีสมาชิกนามาเนี่ยได้ชื่อสมาชิกเซนเตียกอดอาจหนึ่งชกทัวร์การมาเยอะหรือก็โกนโกนในนั้นอาจชกเตอร์เรียนแบบใบมือไทยสมาชิกกุศาจึงกอดมีหนักพวกขนมการบัดบองประจำโนนหนึ่งให้กตาจงเปลี่ยนนึกขึ้นท่าเวียตู้เต้าเหม็นเต็นนู่ประเทศกัมพูชาเยอะจีบเซนเราตามสกสายถึงการชนบทไอ้นั่งไปได้กอดชื่อสกัดครั้งกอดเต้าเป็ดกอดอเมริกาเชียบ้านจึงกอดแถวกาลุ่มถอบสมบัติแต่สมบัติได้ทลีจองกาประบองโอนจองกาประเนี่ยชัดข้างขนมอัตรากาประมวยดักขบวนดำใบโยลอยนั่งหมอกรับรองกาจำนายจังดังใบกาเปียกับอ้อยปุกกดแผลกันแต่เจ้าตุกนงเพียบไกลก่อนนั่งยังเถื่อเมียนปปอนสกหาพิบาดเรื่องมอมมุ้ยดังใบกัดมันทอยกาจำนายลอยหอบเปล่านั่งจึงตามปัตเตอร์ยังเมียนโกนอยู่ใบสกหาพิบาดมุ่งจำนวนก็ล้อมาให้ได้ชลอยตอบแต่นั่งปัญหานี้จะได้ยังเมียนมูลนิธิสมทบสกเพียบได้อังเล่เขาจะ health equity funds ได้จีพนักมุ่งในกรอบคันโกนอยู่ใบระบบกระทรวงสกหาพิบาดขนมกาเลิกกับพวกคนเพียบแต่สมทบสกหาพิบาดจึงมูลนิธินั้นคือช่วยประชีพประวัติได้เกยกอครั้งเชียประเทศไทยมีจำนวนนักกฎหมายเอาตัวบ้านเสวนาแทนตอมสกปรกดอดกระทลายจึงอันนั้นวิ่งเชียจำเพียนสำคัญสำหรับปฏิกรรมเชียขนมกาชินตะโรคการกบันดอบสกปรกจะสกอเลยบ้านลูกชายเรื่องปฏิจจบรมแมนจังยำจังชอบนั่งสมโนมวยจังดังท่าลอยซายูไอซีนั่งยืนสำดาวแต่เลยชั่นนำปีปอนสามซับคือเกิดดาโกดาวไปยังเกิดตาทามีระยะไปทาผมบวนชั่นนำหรือดอกชั่นนำเจ้าตาลูกเมื่อเต้กัมพูชียังไอสำหรับโกดาวนั่งบานเต้ให้เวียเตรียมเตียเมียนกากายตุ่มรงพลับโดไอคลาดใบไอสำหรับโกดาวนั่งบัดตามเอาไว้เด็กยำดังปฏิจจะสมาชิกองค์การสหประชาชาติรวมเตียงประเทศกัมพูชาพอทั้งบ้านโปร่งเปลี่ยนขณีสำหรับไอ้บ้านในการเกิดผลตอบสกปรกเชิงสกอลนั้นมุ่งชนะปีปอนสามสับโดยได้โลกในเรื่องมันเลือกหลังจันปัจจัยดังไปสำหรับไอ้บ้านในโคดาวนี้วิ่งมีปัญหาประชมจันจึงรอดถือทัวร์อย่างไม่สักซ่าไอ้บ้านซีจำเราจิตติบังพอดปีแบบปอนสกับบ้านได้เยอะหนึ่งเต้าอ่านอวอดบกรวมแต่งปัญหาประชาแต่เจ็ดดาวบ้านนู้ประเทศกัมพูชายังอดตอนเมียนประปอนถนัดเจ็ดนามุ้ยได้พอดจูนเสวะไทยต้มสกปรีบเอาประเทศประรดกบเนี่ยโดยมันกันไรฉันการเรียบจอมเอาเมียนประปอนเฮรันบทโตได้องเลียธา financing system นะดังใบเต้าตรงการกบมันดับสกปรีบเชื่อสกอลนะวิรัตตาปิบาสมัยเทียบสำหรับประเทศกัมพูชาฉันรอดเถอะโจลคนไหนถ้าเถอะสวายโรคทับิการบอกเต้าตรงประปอนนั่งระเบียบไม่เธอบ่ายใจถวิกาสำหรับวิสัยสุขาบาลรูปแบบไม่จำนายยังไม่เอาเมียนประสาทเพียบจึงอ่ะภายในเหตุการณ์สมปองเหตุการณ์กระทบนั้นคื
ือจีเอาไว้ได้รอดแต่เถื่อการไก่ดำรงบ้านให้ถึงอ้อนึงเหมือนแต่รอดแต่ไอ้ก็เถื่อบ้านก็เถื่อการจำได้ดังหนึ่งปัจจัยกับเตปีได้คู่เปียปอนหนึ่งอ้อมาช่วยสังการเรียบจองปะปอนนั่งเอาวิเวียนเติมเอาวิบานเติมเต้าให้หนึ่งมีคนอับเพียบประสาทอับเพียบให้เชื่อประสาทนั่งเจอเพียบต่อหมกเตียนผู้ยังเหมือนเถื่อเวียแต่มาชั่งปีชั่งดอกชั่งไม่นะยังจองไอ้ปะปอนนั่งเวียดาวต่อหมกละโฮจังนะมวยเป็นเตี้ยเวียก็เตรียมเตี้ยเอาเมียนแกโจรวมปีปัจเจียปรอดได้แตงปัจเจียปรอดได้ก็เน็ตเฟอร์แกให้หนึ่งวิสัยไอกระจนแตงเพลกา formal sector ให้หนึ่งมันเพลกา informal sector บ่ายขนมกระตับกระบองปนหรือก็แกโจรวมขนมกลมรองจำนายรวมมวยหนึ่งแต่องเลยเอาแต่ co-payment plan ให้จำพัวเรื่องแต่ถ้ากัมพูชีอาจสำหรับโกลดาวก็เป็นดอปเสวะสกปรกสาธารณะเชื้อสกอร์นั้นบานหรืออดมนชนำปีปอนสามสับนั้นขยมในใจเต้าคืออดเมียนอำนาจไอกระเตะดำใบวีดำไล่ท่ากัมพูชีบานทัวไอคลาให้ทัวบานปนนาหายดำใบสำหรับจะบานโกลดาวนุเตะปนได้ขยมเมียนสดเตะเทนยมนะนั่นก็ได้สังคมแต่ถ้ากัมพูชีบานนั่นกับปงขัดคำเปรียบแปลงของการริบจำประปอนสกัดปีปามวยนั้นไอ้บ้านมุนชนามหนึ่งจึงจะสไลด์ดึกยำเลิกลางมุนนั่งเชิงยังอ่านวอดการปฏิสุขภาพมาจำนวนด้วยมาให้ดังไปรอเสวะไอ้ประชีพชนได้ไกลกรอโดยจีมูลที่สมทวสุขภาพหนึ่งการช่วยเชิงช่วยดอดำเร็วการสุขภาพเซ็งเซ็งเตี้ยหนึ่งจึงสำหรับสกัดได้มกยังมีจะเข้าไปใส่ชิบะในขนมกรอบคันโกนิวบาจิตของเปียสุนกรมชนามปีปอนดับประมวยดับปีปอนไพ่แพรมนะบ้านกระทรวงสกัดไปบ้านก็กำหนดจะเข้าไปใส่ท่าเธอไม่กัดบันทอยบ้านเจียเตตะมานุฮานิพยรังวัฒโธเปได้ปจิปรสก็เถ้าการสวัสดิ์สุขภาพจังยังมีนพันกาหายยังมีนโกนอยู่บายหายอย่าไว้แต่ยังเถ้าการนั่นคือการเธอกำไรตำรงมาจำดวนให้หนึ่งเถ้าการทศกัณฐ์แบบพิพรมุ้ยจมวยหนึ่งได้กูเปียป้อนดำไปแปลคลายพันกาถึงอ่อนนั่งเอาเช่นเจริญรูปเรียงលោកអ្នកនាងកំពុងស្ដាប់កម្មវិធី podcast កម្ពុជាសម្លឹងទៅមុខឬ Invasion Cambodia របស់ VOA សហការជាមួយវេទិកាអនាគត Future Forum កម្មវិធីនេះសម្លឹងមើលពីស្ថានភាពប្រទេសកម្ពុជានាពេលបច្ចុប្បន្នឆ្ពោះទៅកាន់ឆ្នាំ2040ដោយផ្ដោតលើប្រធានបទសំខាន់សំខាន់ដូចជាការអភិវឌ្ឍសេដ្ឋកិច្ចបពធរសង្គមគោលនយោបាយវិស័យការបរទេសនិងអភិបាលកិច្ចជាដើមលោកអ្នកនាងអាចស្វែងរកកម្មវិធី podcast នេះនៅក្នុងបណ្ដាញ Apple Podcast, Google Podcast និងគេហទំព័រ voa.khmer.voanews.com/invasioncambodia លោកឆៃលៀងមុននឹងចូលដល់សំណួរផ្សេងទៀតដែលតាក់ទងនឹងស្នាដៃរបស់លោកខ្ញុំចង់សួរលោកតាក់ទងជាមួយដូចយើងកំពុងតែចែកគ្នានៅក្នុងបរិបទដែលពិភពលោកក៏ដូចជាកម្ពុជាកំពុងប្រឈមនឹងវិបត្តិជំងឺ COVID-19 ហើយការណាយើងទៅចែកពីវិបត្តិជំងឺ COVID-19 ដោយរដ្ឋាភិបាលក៏បានចោះឈ្មោះប្រជាពលរដ្ឋដែលគាត់ធ្លាក់ខ្លួនក្រីក្រមានន័យថាចំនួនពលរដ្ឋដែលក្រីក្រហ្នឹងដែលគាត់ចោះតាមប្រព័ន្ធដែលលោកបានមានប្រសាសន៍មិញប្រព័ន្ធសមត្ថភាពបានសមត្ថភាពឬបានក្រីក្រហ្នឹងមានចំនួនក៏កើនឡើងដែរតែខ្ញុំចង់សួរលោកតកតងចំណុចនេះថាតើលោកអាចមើលពីថាក្នុងវិបត្តិ COVID-19 នេះវិស័យសុខាភិបាលរបស់កម្ពុជាហ្នឹងដោយថាមានកម្រិតបែបម៉េចដែរព្រោះពិភពលោកទៅចែកអំពីថាជំងឺ COVID-19 បង្ហាញពីវិស័យសុខាភិបាលក្នុងប្រទេសកំពុងអភិវឌ្ឍហ្នឹងដោយថាវានៅមានកម្រិតចឹងណាលោកឆៃលៀងតើលោកអាចបញ្ពយលបន្តិចបានទេតកតងចំណុចហ្នឹងបាទនៅក្នុងស្ថានភាពបច្ចុប្បន្នហ្នឹងការរាតត្បាតជំងឺ COVID-19 វានាំមកនៅបញ្ហាប្រឈមហើយនិងឧបសគ្គបន្ថែមទៀតដល់ប្រទេសកម្ពុជាក្នុងការសម្រាប់ឲ្យបាននៅគោលដៅ UHC របស់យើងហ្នឹងបាទអញ្ចឹងជាក់ស្ដែងពេលដែលយើងមាន COVID-19 មានជំងឺឆ្លងហ្នឹងរដ្ឋក៏អត់មាន facility អត់មានហេដ្ឋារចនាសម្ព័ន្ធគ្រប់គ្រាន់ដើម្បីមើលថែរក្សាឬព្យាបាលអ្នកជំងឺទេអញ្ចឹងឧទាហរណ៍ថាការចាក់វ៉ាក់សាំងឲ្យប្រជាពលរដ្ឋគ្រប់គ្នាហ្នឹងក៏គាត់
ตตัวบ้านจำนวนปีปฏิจจ์ให้ดังสับประรดชนแต่งขนมสกาวสกให้ดังวิสัยไอจิชนนั้นมาช่วยติงบัดสังดำใบจ่าไปเจียประรดได้นั่งตีมวยตีปีมันตีเป็ดยังเคยนะแต่เป็ดติงมันตีเป็ดนั่งมีนวิสัยไอจิชนกอดโจรวมพอดาวจิตถาวิกาช่วยดาวรถนงกาติงมันตีเป็ดนั่งจังเบียนั่งเบียถวยแรงเสียดาวดำนาคาอันวอดใน UHC ในปฏิกรรมเชื้อสายยังรถดอนบงเวลทาวิกาตะครุบครองสถานเพียบปัจจุบันนี้ให้ยังทาวิกาเส้นเทียดหนึ่งแถวบ้านใบจ่ายยังไม่ยังตอนดังเตะปันใต้กอดมีนเวียดเทียนกาเพลียมเพลียมขนมกาครุบครองสถานเพียบนั้นโดยที่ล็อกดาวน์บัดกระตุกโดยที่การจับวัดสังยุตเนียการจับวัดสังเอาไปเชียร์โปรตได้สถานของน้องบอลกับฮอมน้องบอลไอ้นั่งนั่งที่ยังเคยจับกอดทั่วบ้านเราน้องน้องจมัดบ้านโลกชายเลี้ยงช่องสู่เจ้าตัวหนึ่งสนาใดบอลโลกเวงลอยซาโลกบานตะเซขนมสิบเพลนั่งเดือนใหญ่ทางชั้นนำปีปอนสายสับตาโลกไอ้บังแหงแกสนาวิสัยบอลโลกมันติดบานเตะท่าไพชั้นนำเทียดโลกจังเคยวิสัยสกหาปีบาลบอลกัมพูชานั้นเชียนตือบาดไม่ได้ฉน้ำปีปอนซาสับหนึ่งทั้งไงอย่างนากรดนั้นขยมจองเคยเนี่ยสบายสกับเพียบปปอนสกหาปีบาลได้เรื่องมอมวยดำใบบ่มราวดาวปชีพรอดบานปชีพรอดกอดอาจจะตัวบานเสวาไทยตอมสกับเพียบนั้นมีคนเพียบมีประสาทเพียบให้โดยยมเล็กลางขังเลินนะเอาไอ้จั่วเอาไอ้ปุกกอดนั้นจูบกาหลงป้าเรื่องเฮรันบัตโตเตเรื่องลอยกะเตนั่งตีมวยตีปีขยมจังเคยรอดทาปิบาลกัมพูชีนั่งอาผีวอดนั่งอาหนุวอดนู่จุดนี้แกเฮรันบัตโตประมาณประมาณบางใจทาปิกาเชียดมีดประสิทธิ์ตะเพียบขนมกาเต้าเต้งปปอนก็เป็นดอกสกปรกเชียสกาวนั่งดอยเหมือนเปิ้ลไปคลั่งตะเลยจมด้วยดับบานมอปีอันตรายเชียดผู้ยังมันอาเปิ้ลเลยจมด้วยอันตรายเชียดระหดเองจังจังเคยรอดทาปิบาลก็ดอยทาปิกาประธานเตี้ยขนมกาก่อสร้างเฮทาราชนาสมปอนสกาปิบาลโดยเฉพาะปอนยูเอซีก็โดยเฉพาะการก่อสร้างมันตีเป็ดสลาเรียนวิจารณ์ให้จะดาวในกรุ๊ปขาดกองดังใบทัวร์ไม่เอาไอเสวานสกับเพียร์นักการแต่ละอุปสรรคให้หนึ่งตัวเตืองดอกกาอภิวัตทนเทียนมนุษย์ขนมวิสัยสกาปิบาลตีเบย์ขึ้นจังเคยรับรีจอร์ทาปิบาลกดวินิจโยกันไทม์ที่ตะเลอประชัยกับวิเชียสกาปิบาลเตียงปาริคาเป็ดแตงมันตีปีเศร้าแตงการควบคุมรัฐบาลเซ็งเซ็งนั่งทั่วไม่เอาเมียนประสาทเพียบให้เมียนคนเพียบขบวนตีบัวนั่งจมจองเคยรีดรัฐบาลก็เมียนยุตินิยการเอาพร้อมประธานเตี้ยตะเลสกับเพียบให้นั่งการบรรดาบรรดาจมดีนวิชีชีวะเซ็งเซ็งดอลเซอร์หรือก็เนี่ยได้ก็จองเรียนปีมุกวิชีวิจารณ์นึกน้องวิสัยสกัดบาลโลกชายเลี้ยงช่างบ้านดังโลกบ้านสราวเชียวชราเลอประเทศนบอสสกาปิบาลไฮโลกกบาลทั่วดมนาตะกราประเทศชราได้ตาโลกเมื่อเคยทาประเทศนาคลาหรือประเทศขนมดมบอลได้โลกกระทาซ่อมสลบสำหรับสถานเพียบสกาปิบาลขนมประเทศกัมพูชีสับทั้งไงนี้โดยทางเยนไอกระทาไงกลายตั้งประเทศเยนไอเชียนดอกำลังในขนมประเทศนั่งสำหรับขนมดมบอลจังโลกบ่าตามปัตตวีอัดเมียนประปอนมวยนะได้กระปตเตกอดไอ้ปลาปลาบ้านเลย there's no one size fits all ปตเตนี่มวยในมวยก็เถอะแต่รูปวิธีสับเซ็งเซ็งขณีอัสไรเลอร์สตองนารูนเออร์บอกไปเชื่อประรอดสถานเพียบเศรษฐกิจให้เรื่องนโยบายจังประปอนไทยต้อมสกับเพียบเนื้อรบแต่แกอันวัดมันจุกเจ๊ก็มันประกาศหายอายุหมกปลาปลาบ้านเออสหรัฐอเมริกหรือปตเตนอร์ซีได้ปัตเตคนเลือกสำคัญเชียงเก๋แต่เข้มเลือกลายปีมดนั่นแหละขนมกาทเวอร์ออยปปอนสกาวิปานจุกเจ๊คือเฮทาราชนาสัมปอนเฮรันบัตโตหนึ่งไงยื่นเต้ากาเฮทาราชนาสัมปอนเฮรันบัตโตได้คลางมวยได้ฉบับลองมวยดำใบเต้าตรงปปอนสกาวิปานยื่นเต้ารกทวิการตามประพบหน้าดำใบมาเต้าตรงตามมาแยกปนประจำโนลหรือก็ตามมาแยกกาบังรวมขณีระเวียงในโยชักในโยจุนั่นจังខ្ញុំសូមលើកយកឧទាហរណ៍នៃប្រព័ន្ធ2-3មកនិយាយណាប្រព័ន្ធទី1គឺគេហៅថា the beverage model ហ្នឹងអាហ្នឹងគឺត្រូវត្រង់ផ្នែកហិរញ្ញវត្ថុដោយរៀបរាប់ថាវិបាកតាមរយៈការបង់ពន្ធហ្នឹងឯងអញ្ចឹងប្រជាជនគាត់រកប្រាក់ចំណូលបានគាត់បង់ពន្ធហើយថាវិការ
มาพนัยในปนนั้นคือโยมาปราบพระขนงประปอนนักขนงวิสัยสกาบิบาจังมันตีเป็ดคลินิกเอเจจานั้นคือรอดเนี่ย regulate รอดเนี่ยการกับจังนะจังรอดอาจมีสัตว์อำนาจขนงการทั่วอ้อยต่ำไรในการเชียร์บาลนั้นเท้าซ้อมร้องสำหรับเชียร์ประรอดกับขณีไอ้นั่งโมดายตีมวยโมดายตีปีคือบิสมาร์กโมดายบิสมาร์กโมดายนั่นคือที่โมดายได้บทตามขึ้นจำอันคือบังการลางนกนงประเทศอาลามองคือที่นั่งที่ปปอนมัลติเพเยอร์ยังมีเนบังโจรวงนี้ระเวียงนิโยชักให้นั่งนิโยชัวจังกอดบังการที่โมเลติมวยนกนงกระมอนนั่นเป็ดได้นิโยชักเนบบกหลักนั่นกอดเธอแก่กอดบานแปะคายให้มาพนัยในประคายนั้นตัวกัดโจตัวขนมมูลในที่นั้นดำใบปลาดำใบทันทีรับรองสกปรกบอกปุกวดนั่งหมดแล้วตีปีตีใบนั้นเกี่ยวท่าเสวะทันทีรับรองสกปรกทันเจียดได้ทีการซ้อมขณีระเวียงหมดแล้วถึงปีนั้นจังรอดให้หนึ่งไอกระชุนกวดโจรวมขณีขนมกาบังกาจีมูลในที่มวยนะสำหรับปลาขนมกาตัวตุ้งสกปรกบอกปุกวดจึงมาได้นั้นยังเคยมาได้จนเกินนั้นโดยประเทศไทยกฎบานอันวอดกลองเมาส์นะกฎมีนการปฏิมวยได้เกี่ยวกับการปฏิสามสบาทนะลูกในเรื่องคือประชีพรอดกฎเจริญรอคายนั้นก็กฎบังประสามสบาทแต่เอาประวัติจึงเป็นได้กฎชื่อนั้นกฎอาจจะโรคเสวะไทยต้องสกปรกน้ำมวยโดยอัจฉริยะบังประบทตามระบายการปีองค์การปลุกกรรมปีพบโลกองค์การปลุกกรรมองค์การจีนประเทศไทยกอดอาจครบถ้วนตอบไปให้จีจัดสรรพมวยพิโรยในประชาชนสรุปตามระยะการปฏิสัมพันธ์นี้เองขนมอมลองเปลเชียงมวยตุสวดกันลองตันนี้ประปอนสุขภิบาลในกัมพูชีตะบานใกล้ตมรงหนังอภิวัตกันตายประสาลางสมัติพาวทมทมมูจำนวนรวมมีอัตรามรณะเพียบตีรุกบานทอยโจตรำมาภัยปีกเบียบรำใบมรณะเพียบขนงจำนำตีรุกมวยปอนเนะกระตรมชนะปีปอนรับประมูลรีไออายุรุกนึงมาชมสมรับบุรอกบานการดอลหกสับประมีชนะหนังสตรายบานการดอลเจ็ดสับมวยชนะจุจียังนักใดคนเพียบในประปอนสุขภิบาลรบรวดในประเทศกัมพูชีนำมีนกุมรดอลาวดอยประชมจีบันตอบันตบในปัญหาควาสอมเพรียะแนะชมเนียงนึงทุนทิ้นเซมสิงเตียดปัญหาประชมแตงนี้บันดาลอยมีนกาสวัยโรคเสวาไทยตัวมสกเพียบปีวิสัยไอกจนโดยแนะชมงือประมาณ60%บ้านตัวเสวาสกเพียบปีวิสัยไอกจนกาลปิชนะปีปนรับรำวันไทม์เลนิคนงจำนำปรวดกัมพูชีสรุปประมาณดับประมวยลินเนะปรวดตรำ30%ปนนอตัวตัวบานกาครบรันดับในเสวาความปีสกภิบสงกุมรบรถาปิบาลหอย54%มันตัวตัวบานยนากาความปีสกภิบสงกุมนุเตมันไม่ลกบานเลิกของปีพนายเฮรันวัตโตหรือท่าตาประพบมอปินาเยอะมันจีบเปิงภัยตะเลอจุ่มนวยอันตรายจีบจังยมจังดังทาตาโลกโยธาปัจจุบันนี้รัฐาปิบาลบานอับบานวินโยกตะเลอวิสัยสกขาปิบาลดอยจุ่มนายลอยครวนไอ้นั้นทัดในขนมกุมรัตนาได้ให้โลกเมียนจีกาจุ่มรวยแบบไหนเยี่ยงจุ่มนายลอยครวนไอ้ตะเลอประปอนสกขาบานนั้นคือเวียแต่เวียสโดยสไตล์เหมือนเต้นดับเบิลคอสังเฮทาราชนาสมพรก็โดยที่การบังการแต่เมียน UHC หนึ่งตามปัตเตอร์นักโครงการวิธีสกาเปบาลมาจำนวนนะเกดมเราเฟอร์ไม่เอาร้อนนั่งกดจำนายทวิการไปหายที่อย่างเต้นนะดับแรมเพียโรยในทวิการสกับนั่งตะเลวิสัยสกาเปบาลจึงไปยื่นมือตะเลประเทศกัมพูชีสับไงนั่งกดใจแต่ประมวยต่ำเปล่าพี่อร่อยเตะตะเลวิสัยสกัดแบบบาฉันวิสโดยสังเมนเทนฉันยมจังเอารอดนั่งกอดเจ็บใบใจถ่ายวิการนั่งไอ้บานเติมเตอร์ประธานที่ให้สอบไปจมูกคืนนี้ท้ายสอบไปได้ปฏิการปฏิกรรมปงแต่ตัวบานจมูกปีบ่อเตะจังยังไอ้ประถ่ายวิการได้ยังมีทรัพย์ให้นั่งถ่ายวิการปีอันตรายที่นั่งไอ้มีโก้ดาวขนมกาจับดาวอันหนึ่งวัดในโคนิโอไบ UAC นั่ง
โลกชายเลี้ยงจมจังดังปีกายกเคยบอลโลกได้ซาทาก็มีการเลือกลางจิตทูเตอร์ทาวิไซสกาบาประเทศเยอะนั้นก็วิทัศน์นกุมรัฐได้ปัจจัยประวัติมันอาจตกจัดบานหรือไรโดยแต่ยังบานดังให้ทาปัจจัยประวัติได้ก่อนมีรัฐเพียบก่อนตัวประเทศไทยเวียดนามหรือก็เนี่ยคลาสก่อนอาจชินแต่ละประเทศสังหารไรหรือก็ตัวรบหรือก็สหรัฐอเมริกาพอได้แต่สำหรับโลกยลอย่างใบได้จุ่มปุ่มปัญหาในเมียนในทาเพียบตกจัดเลยเสวาสกาบาเยอะเหมือนตอนเมียนขนมกุมรัดคลังไอ้แมนเต้แต่ว่าลุงนรันตามปัตเต้า medical tourism หรือก็การได้ไปเชี่ยวจนก็เจนตะรกเสวาสกับเพียบนกราบเต้นั่งวิ่งมันเมียนเจริญทำไมเต้วิ่งเมียนกบแต่ปัตเต้นเลือดสกาโลกันตามการสาวชื่อมาจำนวนเกลือกลางทาสกอลผิววุปนัยกรรมหนึ่งการริจมรานภายในปัจจัยการวิจัยนั้นเบียบานพลักโดยอย่างคลั่งต่อเลยดำเนินการหนึ่งการกดกงเสวาสุขเพียบจึงมนุษย์กดทั่วดำเนินต่อโรคเสวาสุขเพียบนะได้มีคนเพียบภาษาจึงให้ท้าวจึงเอาปฏิเสธโดยเฉพาะประชาชนโดนในซีกดต่อโรคเสวาสุขเพียบเนื้อมาเลជាជនកម្ពុជាទៅរកសេវាសុខភាពនៅថៃឬវៀតណាមវិញនឹងដោយតែលោកបានលើកឡើងអញ្ចឹងប៉ុន្តែយើងត្រូវយល់ថាបើសិនជាប្រជាពលរដ្ឋគាត់ចេញទៅរកសេវាសុខភាពនៅក្រៅប្រទេសនឹងច្រើនពេកវាជាសញ្ញាមិនល្អឯមែនទេអញ្ចឹងមានករណីសិក្សាពីប្រទេសកម្ពុជាដែរដែលថាហេតុអីប្រជាពលរដ្ឋគាត់ជ្រើសរើសទៅព្យាបាលជំងឺនៅក្រៅប្រទេសជាជាងនៅក្នុងស្រុកអញ្ចឹងកត្តាចម្បងចម្បងដែលគេរកឃើញគឺទី1គឺខ្វះទំនុកចិត្តទៅលើគ្រូពេទ្យនៅឯងអញ្ចឹងគាត់យកឃើញថាគ្រូពេទ្យនៅប្រទេសកម្ពុជាជាពិសេសនៅជនបទអីហ្នឹងគាត់ខ្វះការយកចិត្តទុកដាក់ទៅលើការថែទាំរបស់អ្នកជំងឺឬក៏ខ្វះការយកចិត្តទុកដាក់ទៅលើការថែសារអនាម័យនៅក្នុងមន្ទីរពេទ្យអីហ្នឹងបាទអាហ្នឹងទី1ទី2បញ្ហាគុណភាពហើយនិងប្រសិទ្ធភាពនៃការព្យាបាលអញ្ចឹងអាហ្នឹងវាពាក់ព័ន្ធទៅនឹងការគេប្រវាញ់អំពើពុកលួយនឹងទៀតណាលោកនរិនទៀតថាយើងឈឺអីមកពេតគាត់យើងទៅពេតចេញថ្នាំមកគឺអត់ឲ្យយើងនឹងជាដាច់ព្រាមឯងពេតខ្លះគាត់ឲ្យថ្នាំយើងលេបដើម្បីសម្រាលប៉ុន្តែគាត់ដូចថាអស់បន្លាយពេលវេលាដើម្បីរកចំណូលបន្ថែមទៀតឯហ្នឹងអាហ្នឹងសុទ្ធតែជាការគេប្រវាញ់ការអំពើពុកលួយដែលរត់ទៅយកចិត្តទុកដាក់ក្នុងការដោះស្រាយលោកអ្នកនាងកំពុងស្ដាប់ភាគទី15នៃកម្មវិធី Podcast កម្ពុជាសម្លឹងទៅមុខឬ Invision Cambodia របស់ VOA សហការជាមួយវេទិកាអនាគត Future Forum ស្ដីអំពីវិស័យសុខាភិបាលកម្ពុជាអញ្ចឹងមើលទៅនៅឆ្នាំ2040គឺ20ឆ្នាំទៀតពីពេលនេះទៅដូចថារដ្ឋាភិបាលត្រូវធ្វើការងារច្រើនកំណែទម្រង់ច្រើនតាំងពីរឿងផ្ដល់ថវិកាបន្ថែមទៅលើវិស័យសុខាភិបាលហើយខ្ញុំបានដឹងថារដ្ឋាភិបាលនៅពេលដែលយើងនិយាយអំពីដំណក់ប្រេងដែលអាចថាជាចំណូលមួយធំដែរហ្នឹងរដ្ឋាភិបាលថានឹងយកថវិកានឹងជួយទៅដល់វិស័យសុខាភិបាលនិងវិស័យអប់រំអញ្ចឹងសង្ឃឹមថានឹងមានការផ្ដល់ទៅលើចំណុចសុខាភិបាលច្រើនខ្ញុំចង់ដឹងអំពីគម្លាតផ្នែកសុខាភិបាលនៅជនបទនិងទីក្រុងវិញលោកឆៃលៀងតើលោកមើលទៅឆ្នាំ2040តើលោកអាចឃើញថាគម្លាតហ្នឹងវានៅតែធំទេព្រោះកាលណាយើងនិយាយពីប្រព័ន្ធសុខាភិបាលវានៅមានបញ្ហាប្រឈមច្រើនដោយយើងតើបានលើកឡើងអំពីកង្វះបុគ្គលិកពេទ្យអ្នកជំនាញសម្ភារៈបរិក្ខារបច្ចេកវិទ្យាក្នុងការព្យាបាលថវិកាក៏ដូចជាហេដ្ឋារចនាសម្ព័ន្ធអីផ្សេងៗជាពិសេសតាមជនបទហ្នឹងការធ្វើដំណើរក៏នៅការលំបាកតើលោកឃើញអាចមានគម្លាតយ៉ាងម៉េចដែរឆ្នាំ2040រវាងទីក្រុងនិងជនបទហ្នឹងប៉ាត់លោកតរិនគឺគម្លាតហ្នឹងបើសិនជាយើងអនុវត្តបាននៅ UHC គោលនយោបាយគ្រប់លំដាប់សុខភាពជាសកលមុនឆ្នាំ2030ហ្នឹងខ្ញុំគិតថាគម្លាតរវាងសេវាថែទាំសុខភាពនៅទីជនបទនិងទីរួមខេត្តហ្នឹងវាមិនឃ្លាតឆ្ងាយពីទីក្រុងឬក៏ទីប្រជុំជនប្រហែលទេបាទព្រោះអីខ្ញុំគិតថាគុណសម្បត្តិចម្បងបំផុតរបស់ UHC ហ្នឹងគឺធ្វើឲ្យមិនកាត់បន្ថយអសមភាពសេវាសុខភាពហ្នឹងឯងអញ្ចឹងបើយើងសម្រេចបានវាក៏បង្រួមគម្លាតហ្នឹងដែរប៉ុន្តែយើងប្រឈមបញ្ហាក្នុងការទៅដល់
จำนวนนั้นนะโลกนั้นโดยโลกใหญ่จังนะยังขวักขับบกหลักเป็ดเนี่ยจำนวนจึงบัดตามองค์การไปพบโลกระบายการนั้นบางแห่งท่าในประเทศกัมพูชานั้นยังมีกิ้วเป็ดแต่โซนจะดอกประบุญเนี่ยแต่บนนอสำหรับประเทศจนกัมพูชามาปอนเนี่ยจังหวัดตรังนั้นเวียดเทียบเชียงประเทศเซนเซนเทียนในขนมน้ำบ้านนะเทียบเชียงไทยเทียบเชียงเวียดนามไอ้เจ็ดดาวนั่งจังยังทั่วไม่บรรดาบรรดาจำเรียนวิชาชีวะบรรทายนั้นเราศึกษาหนุ่มเสือประชีพประวัติก่อนจับอารมณ์ภายในประวัติศาสตร์นั้นตีปียังคว้ามันโดนสกปรกมันตีเป็ดนู่นไอ้ชนบทนู่นไอ้ตีรวมแค่บ่ประชีพประวัติก็ชื่อโมไม่ก็อาจสำหรับเชื่อบ้านเราตีรวมขาดบ้านบัตรก็ชื่อถงก็แถวตาประจูนมาเหมือนตีเป็ดเราพนมเป่งหรือก็ตีรวมขาดน้ำบอลประจมจนได้เมียนเหมือนตีเป็ดได้เมียนปัจจัยกะปัจจัยหนึ่งปลายคากรุบกรอบหนึ่งใบเชื่อบ้านจมือจังโดยขยมเล็กล้างนะยังแถวเทอมไม่วินิจฉัยมันแทนที่ตะเลอประปอนเอาประหงประปอนมันดอกมันดาจำเนียนวิชีชีวะนั้นตีปีคือปาริคาเปตให้ทารักนาสมปอนสกาวิมาได้ไงยมเมียนสำนัวจองกรายโลกชัยเลียงจังดังทาหลายโลกมานจะเซเจียกเทศนาวิสัยจักรวิสัยบาโลสำหรับสิวาสกาปิบาหรือวิสัยสกาบาชนำปีปอนสายสับตาโลกสังคมทาเทศนาวิสัยนี่นังยกตัวปิจารณาปิกรบเพียกีเปียปอนแบบไม่เจียบเซเจตอนังกาโยคันบอรถทาปิบายมกระทาขยมเมียนอกาขนงกาบัญชีมาเตยบอลบอกขยมเปียปอนจมวยนังวิสัยสกาปิบาได้ขยมทรบานทุกอาสาวเชียวกระโดดชีจะเชียจะเพียซาจมวยนังเนี่ยทุกอาจมวยคันเดียนะอันนั้นจะจำเป็นสำคัญคือยังจังลือปีปัจจัยประวัติจังดังปีปัจจัยประวัติถ้าปัจจัยประวัติแถวกาไอนครหลวงวิสัยสกาพิบาลนั่งไอเอาไว้แต่รอดเอาไว้แต่ขยมสังคมนั่นคือถ้ารอดกอดหนึ่งสตาร์ทกอดหนึ่งจุกจัดตกด่าจำปัวสมนองโป้ก็โดยจีการเลิกล้างระบบปัจจัยประวัติการปัจจัยจีประเสริฐอยู่ปัจจุบันจำนวนก็โดยขยมเนี่ยได้เมียนจักรของวิสัยช่องเคยการเชียนตมกระบอกวิสัยสกายแบบาในขนมประเทศกัมพูชาบอกเชียนจ้ะจังขยมสังคมท่ารัฐแบบบาหรือก็กระทรวงสกายแบบบาหรือก็ได้กู้แปะปอนหนึ่งออกกฎหนึ่งสตาร์ทเอาไว้ในขยมเล็กหลังให้กฎหนึ่งเบียนการใช้ตอบระเบียบหน้าการอนุวัตกลยุทธ์บายระเบียบหน้าดำไปสำหรับแบบบาในโกดาวรวมมวยสำหรับประชาชนกัมพูชาเนี่ยบาทออกกฎจราจรโลกซนชัยเลี้ยงได้บานโจรวมการวิธีพอดคาสต์บอ VOA กัมพูชาสำลังตะมกหรือ Invision Cambodia ออกกฎโลกนั้นลงในนี้เติบแต่บานสนับพิธีดับแรมในการวิธีพอดคาสต์กัมพูชาสำลังตะมกหรือ Invision Cambodia หรือบอ VOA สักการจิมวยเวติกาอนาคต Future Forumสดีอัมพีวิสัยสุขภิบาลในกัมพูชาลูกในนี้ก็อาจสดับเพียงในลังไว้ในเป็นนากบานเลือกบันดาล Apple Podcast นั่ง Google Podcast นั่งเกี่ยหะตุ่มปัวระบอบ VOA สมคุมพลิกรงจำสดับพิธีดับประมวยได้จิพิบัญจับระบอบกรรมวิธี Podcast กัมพูชาสำลังตมกหรือ Invision Cambodia นี้ในขนมบันดาล Apple PodcastGoogle Podcast นังกิหะตุมปัว VOA khmai.voanews.com/invasioncambodia ขณะเป็นนี้นิ่งคิ้มเต็นสกสรินันเนี่ยเรียบจำกรรมวิธีส้มจิมรีบเลียปริมันเนี่ยสดับตรมใต้ปนแน่จูบคณีนังเพียกรอยเตียดสายរបស់ VOA នៅវេលាយប់នេះចប់តែត្រឹមនេះក៏ប៉ុន្តែលោកអ្នកនាងនៅអាចស្ដាប់ឬអានព័ត៌មានរបស់ VOA ឡើងវិញបានតាមរយៈគេហទំព័ររបស់យើងដែលមានអាសយដ្ឋានខ្មែរ .voanews.com សូមលោកអ្នកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ព័ត៌មានជាតិនិងអន្តរជាតិរបស់ VOA នៅក្នុងការផ្សាយបន្តផ្ទាល់របស់យើងខ្ញុំនៅព្រឹកស្អែកទៀតពីម៉ោង5ដល់ម៉ោង 5:30 នាទីតាមរលកវិទ្យុ 31.49 ម៉ែត្រត្រូវនឹងកម្រិត 9320 5915 និង 1575 kHz សំឡេងអ្នកនាងប្រកបដោយសេចក្តីសុខនិងសុភមង្គលគ្រប់ប្រការ
រាត្រីសួស្តី This program has come to you from the Voice of America, Washington.